เฮาถึงฮู้ว่าความทุกข์เป็นจั่งใด ความฉลาดก็คือกัน เจ้าก็เคยโง่มาก่อน ก่อนเจ้าสิมาฉลาด เจ้าต้องโง่มาก่อน ซั้นเจ้าบ่ฮู้ดอกว่าฉลาดเป็นจั่งใด แม่นบ่ ฝากถึงเอฟซีสายเถื่อนเนาะ นี่แหละพี่น้องเอ้ย เฮาเฮ็ดผิด เฮายอมรับ ลูกผู้ชายพอ บ่ให้ไผมาเก็บไปเว้า สิ่งที่ภายนอกที่เจ้ามอง บางเทื่อสิ่งที่เจ้าเห็นเนี่ย ภายนอกเนี่ย อาจสิบ่คือที่เจ้าคิดก็ได้ ภายในแม่นบ่ล่ะ เจ้าก็บ่แนมเห็นใจข้อย บางเทื่อคนที่มันเว้าแบบคือข้อยนี่ ใจมันนี่ โอ้ย ประเสริฐส่ำพุ้นเนาะ อันผู้ที่มัน โดย เจ้า โดย ข้าน้อย ข้าเจ้านี่ อันนั้นนั่น จิตใจมันอยู่นรกส่ำนั้น ไผสิฮู้พี่น้องเอ้ย แม่นบ่ล่ะ เพราะฉะนั้นอย่าตัดสินคนแค่คำบอกและภายนอก ให้เบิ่งดีๆ เนาะพี่น้องเนาะ ก็แบบ คือเฮาบ่มักไผจักคน หรือเจ้าบ่มักหยังสักอย่าง เจ้าบ่มักกินหยังสักอย่าง กราบทักทายสบายดีและสวัสดีเด้อ พ่อแม่พี่น้อง เอฟซี หมู่เพื่อนเบิดทุกคนทุกท่าน บ่ว่าสิเป็นพี่น้องฝั่งไทยฝั่งลาวหรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องยูทูบตู้คำปันสุขเด้อ พี่น้องเอ้ยเนาะ เอา พี่น้อง มาเจอกับพ่อตู้คำมื้อนี้เนาะ ก็บ่มีหยังหลาย มีเรื่องราวหนึ่งที่จะนำเสนอ และอยากให้ทุกคนคิดเห็น และพิจารณาเบิ่งว่าเรื่องนี้ไผผิดไผถูกพี่น้อง และควรจะออกมาแบบใดเนาะ สำหรับความคิดเห็นของทุกคน ในเรื่องนี้ที่กำลังแชร์และเป็นในโลกโซเชียลกันอยู่หั้นนะพี่น้องเอ้ยเนาะ เอาพี่น้อง ก่อนจะไปเบิ่งไปฟังไปชมเนี่ย ตู้คำขอฝากถึงเอฟซีสายเถื่อนก่อนพี่น้องเอ้ยเนาะ เนาะ หวังว่าจะบ่ว่าตู้คำอีกได้เนาะ ที่ตู้คำนำมาเสนอและมาถามทุกคน ความคิดเห็นทุกคน เอฟซีของตู้คำนี่เนาะพี่น้องเนาะ หวังว่าสิบ่ไปขีนหูขีนตาเพิ่นอีกเนาะพี่น้องเอ้ย เพราะว่ามีคอมเมนต์เข้ามานะ ก็ฝากถึงพี่น้องเอ้ยเนาะ และก็ฝากไปให้เพิ่นน่ะเบิ่งเนาะ และก็เบิ่งหลายๆ ช่อง เบิ่งหลายๆ หม่อง หลายๆ แจแน่พี่น้องเอ้ยเนาะ ว่ามันมีแค่ตู้คำคนเดียวบ่ ที่นำเรื่องราวมารีแอคชั่น มาเสนอ มาคุย มาเว้า แสดงความคิดเห็นกันกับเอฟซีหลายๆ คนเนาะ ตู้คำเว้า เรียกว่าขอความคิดเห็นจากเอฟซีที่ชอบและมักและอยากเบิ่งตู้คำเนาะพี่น้องเนาะ เฮาก็แค่มาถามกัน มาคุยมาลมกันว่าเรื่องแบบนี้ สิ่งนี้มันถูกต้องบ่ มันเป็นแบบใดเนาะ สำหรับเรื่องราวที่เกิดขึ้นพี่น้องเอ้ยเนาะ มีน้องผู้หนึ่งพี่น้องเอ้ย เอาเนาะ สิเข้าเรื่องเข้าประเด็นกันเลยบาดนี้เนาะ มีน้องผู้หนึ่งพี่น้อง ซึ่งได้สร้างครอบครัว แต่ว่าน้องฝ่ายแม่ญิงนี่ มาสร้างครอบครัวแหละ มาอยู่นำผัว มาอยู่นำผัวนำแม่ย่าเนาะพี่น้อง มาอยู่นำแม่ย่าแหละ บัดนี้ผิดกันเนาะ หรือว่าทะเลาะกัน ฮ้ายกันกับผัวหั้นแหละพี่น้องเอ้ยเนาะ ฮ้ายกันกับผัวแหละ น้องสาวเนาะ หรือว่าน้องผัวนี่ ก็ได้ถ่ายคลิปไว้เนาะ ถ่ายคลิปไว้ในขณะที่ฮ้ายกันหั้นนะพี่น้อง แต่ประเด็นมันมีอยู่ประเด็นหนึ่งพี่น้อง ที่ว่าทำให้สังคมเบิ่ง แล้วก็ให้ความสนใจ แล้วก็บางคนก็เข้าข้างทางผู้หญิง บางคนก็บ่ได้เข้าข้างไผเนาะ มีแต่ว่าเบิ่งแล้วก็เอาทั้งสองฝ่ายเนี่ยมาคุยกัน เอาข้อเท็จจริง ความเท็จจริงออกมาว่าต้นปลายสาเหตุมันเป็นจั่งใดเนาะ แต่ประเด็นที่ทุกคน โลกสังคมเฮาเนี่ย ได้เอ่ยปากเอ่ยเว้า ได้ถกเถียงกันขึ้นมานี่ คือฝ่ายแม่ย่านี่เนาะ แม่ผัวนี่บ่เป็นกลาง บ่เป็นกลาง คือซอยผัว ซอยลูกชายนะพี่น้อง ซอยผัวนาง ซอยผัวลูกไพร่นะ ซอยลูกชายเนาะ ว่าไง ซอยลูกชาย ซึ่งจับลูกไพร่ดึงผม ตบดึงพี่น้องเอ้ยเนาะ ออกมา และหลายคนก็ว่าลูกไผ ไผก็ฮัก ไปตี ไปจับผมลูกลาว ไปจับผมลูกลาว เพิ่นว่าเนาะ บางคนก็ว่าแนวนี้ บางคนก็ว่า เอ้า แล้วฝ่ายหญิงเด้ บ่มีพ่อมีแม่บ่ ถ้าเว้าว่าลูกไผ ไผก็ฮักเนาะ อิหยังประมาณนี้หั้นนะ พี่น้องเอ้ยเนาะ และบัดนี้สาวผู้นี้ลาวก็ได้ออกมานั่งเว้าบาดนี้พี่น้อง เพราะว่าสังคมหลายๆ คนก็อยากให้นางผู้นี้ออกมาเว้าบอกความเท็จจริงเป็นแนวใดเนาะ เป็นหยังคือแม่ย่าทั้งผัวนี่ ทั้งครอบครัวทั้งผัวนี่ตบตี ลาวก็ได้ออกมาว่า ตอนที่เพิ่นรุมตีเนาะ ทั้งน้องผัวแล้วก็แม่ย่ารุมตีเมียนี่ ผัวนี่ได้แต่บอกพอ พอ แต่บ่ซอยบ่ห้าม ผู้เป็นเมียนี่ก็เลยเครียด ช้ำใจ เป็นหยังผัวนี่คือบ่ซอย คือบ่บอก คือบ่เว้า ยืนเบิ่งเนาะ อิหยังประมาณนี้ ลาวเว้าหั้นนะ ลาวออกมาชี้แจงนะพี่น้อง แต่ว่าตอนเพิ่นตีลูกไพร่นะ เพิ่นบ่หันกล้องไปใส่ แต่เวลาข้อยหึนเนี่ย เริ่มโมโห ลูกไพร่เริ่มโมโหแหละ แต่บ่เฮ็ด ก็เลยไปฮ้ายผัว ก็จับหัวผัว หรือว่าจั่งซี้แหละเนาะ ดึงคอเสื้อมา เพิ่นก็หันกล้องไปถ่าย เพิ่นว่าจั่งซี้นะพี่น้องเอ้ยเนาะ ก็ให้สังคมได้โจมตีนะ ทางผู้หญิงหั้นนะ แต่บัดนี้ความจริงก็คือความจริงหั้นแหละพี่น้องเอ้ยเนาะ น้องเพิ่นก็ได้ออกมาเว้า เดี๋ยวตู้คำจะพา FC ของตู้คำเนี่ยไปเบิ่งไปชมคลิปที่น้องเพิ่นออกมาเว้าเนาะ เพิ่นเว้าก็คือกักๆ กลับไปสับไปมาแน่เนาะ เฮาก็จับความเอาเอง แล้วก็เบิ่งความเป็นจริงเนาะพี่น้อง หลายๆ คนก็คือสิได้เบิ่งเนาะ ถ้าว่าติดตามทางโลกโซเชียลเนาะพี่น้องเนาะ คือตู้คำได้เบิ่งเนาะ แล้วก็หลายๆ คนได้เบิ่ง หรือ FC ตู้คำได้ฟังแล้ว เรื่องนี้คิดว่าผู้ใหญ่นี่เนาะ ผู้ใหญ่ผู้เป็นแม่ย่า หรือเป็นผู้ใหญ่เป็นพ่อเป็นแม่นี่ ควรอยู่จุดใด ควรอยู่แบบใด ควรวางตัวแบบใด พี่น้อง FC คอมเมนต์มา หรือพิจารณาแล้วก็คอมเมนต์กันได้เนาะพี่น้องเนาะ สำหรับตู้คำเนาะ ในมุมส่วนตัวของตู้คำนี่ สำหรับตู้คำคนเดียวนะพี่น้องเนาะ ตู้คำคิดว่า น่าจะเป็นกลางเนาะ ในระยะนั้นบ่ต้องว่าว่าไผผิดไผถูก ลูกกูถูก ลูกมึงผิด ตีกัน บ่พี่น้อง บ่ให้เว้าแนวนั้น ถ้าว่าฝ่ายหญิงเนาะ ลูกไพร่ทำผิดจริง เขาก็มีพ่อมีแม่เนาะ มีป้ามีลุงตอนมาเอามาอยู่นำเฮา ก็คุยกันเนาะ เอิ้นมาคุยกันว่า โอ้ ลูกไพร่เฮ็ดแนวนี้บ่ถูกแด้ ลูกไพร่เฮ็ดแบบนี้บ่ถูกเด้อ จั่งใดดองแก้วดอง มันบ่คักในใจนี่แหละ ลูกไพร่เฮ็ดแนวนี้ ควรสิคุยแบบนี้เนาะพี่น้องเนาะ ถ้าว่าลูกชายเฮ็ดผิด ก็ตักเตือนก็บอกเอา และบอกลูกชายว่าอย่าเฮ็ด มันบ่ถูก มันบ่แม่นนี่เนาะ อันนี้คือเป็นผู้ใหญ่และเป็นพ่อเป็นแม่ ต้องออกมาแนวนี้ ประมาณนี้เนาะ ในส่วนตัวของตู้คำหั้นนะ FC คิดว่าแนวใดเนาะ และบัดนี้ลูกไพร่นี่ก็มาอยู่นำเด้เนาะ มาอยู่นำ ย้ายมาอยู่นำผัวนี่ มาอยู่นำแม่ย่านี่ แต่ลงในโลกโซเชียลว่า เมียนี่บ่ฮักผัว ลูกไพร่นี่บ่ฮักลูกเพิ่น ถ้าบ่ฮักเขาสิมาอยู่นำเฮ็ดหยังพี่น้องเนาะ แม่นบ่ล่ะ และบัดนี้ลูกไพร่ก็ได้ยินแม่ย่ากับผัวว่าไล่หนี ลาวก็สิเก็บเสื้อผ้าเมือเฮือน เมือหาพ่อหาแม่ บ่ฮักก็เมือโลด เมือโลด ไล่หนี อิหยังประมาณนี้นะพี่น้องเนาะ พอหลังจากเมือปุ๊บ ผู้น้องสาวเนี่ย ผู้เป็นน้องผัวนี่ก็ถ่ายรูปพี่ชายเนาะ หรือว่าอ้ายเนี่ย ลงเฟซ ลงโลกโซเชียลว่า เออ ลูกเมียบ่ฮัก จั่งซั้นซี้ซ่า อิหยังประมาณนี้นะ แต่ข้อมูลเท็จจริงนะครับ เป็นจั่งใดก็บ่ฮู้ดอกเนาะ แต่ว่าตามที่เฮาเบิ่งนี่ ทางฝ่ายแม่ย่านี่ก็อยากผิดอยู่ ในมุมมองของตู้คำหั้นนะพี่น้องเอ้ยเนาะ มีคลิปหลายๆ คลิปพี่น้องที่ลาวได้ลงเนาะ หลักๆ นี่คลิปที่เอาลงนี่คือแม่ย่านี่ตีลูกไพร่ซอยลูกชายเนาะพี่น้องเนาะ แต่ว่าคลิปนี้ตู้คำจะพาทุกคนเนี่ยไปเบิ่งทางน้องผู้หญิงหรือว่าลูกไพร่นี่ออกมาชี้แจง ออกมาเว้ารายละเอียดให้ฟังเนาะพี่น้อง เดี๋ยวตู้คำจะพาไปเบิ่งไปชมนำกันไป ถ้าพร้อมแล้วก็ลุยกันเลยเนาะพี่น้องเนาะ เอา ก่อนไปก็ฝากพ่อแม่พี่น้องกดไลค์กดแชร์กดติดตามกด Subscribe ให้ตู้คำแน่เนาะ เพื่อเป็นกำลังใจให้ตู้คำเฮ็ดคลิปต่อๆ ไปพี่น้องเอ้ยเนาะ ถ้าว่าตู้คำเว้าผิดพลาดประการใดก็กราบขอโทษขออภัยนำหลายๆ พี่น้องเอ้ยเนาะ อันใดที่บ่ถูกควรก็ตักเตือนกันได้เนาะ แต่อย่าคอมเมนต์แบบในทางที่มันลบๆ เนาะ ในมันบ่มีความเป็นมิตรภาพต่อกัน เพราะตู้คำก็เว้าตรงมา ตู้คำก็ตรงกลับ ตู้คำตัดไฟแต่ต้นลมเนาะ ตู้คำบ่ไว้ต่อ บ่ไว้คิดในสิ่งที่เฮาได้ยิน พี่น้องเอ้ยเนาะ ถามว่ารับได้บ่ บางคนเพิ่นว่าเว้าส่ำนี้รับบ่ได้ มันบ่แม่น พี่น้องเอ้ยเนาะ คือเฮาบ่เว้าตัวใด เฮาเว้าตรงๆ เลย อยู่ข้างใดก็คืออยู่ข้างนั้น อยู่ข้างนั้นก็คืออยู่ข้างนั้นเนาะ บ่ต้องเว้าว่า เออ เป็นกลางจั่งซี้ บ่ นั่นคนตอแหลทั้งนั้นเลย พี่น้องเอ้ยเนาะ เอ้า บ่ว่าหลายพี่น้อง เดี๋ยวมันสิเสียเวลาเนาะ ไปเบิ่งไปชมนำกันเลย Let's go. แล้วข้อยก็เลย แล้วแม่ย่าหามาดึงข้อยออก มาดึงผม ดึงแบบดึงผม ดึงคอเสื้อ แบบดึงแขนลากไปเลย ตอนที่เขารุมตีข้อย แม่กับลูกรุมตีข้อยหั้น เขาอวยกล้องหนี เขาบ่ถ่ายเอา และตอนที่ข้อยตีผัวข้อย แล้วเขาอวยมาถ่ายเอา ตอนที่เขารุมตีข้อยอะ แบบว่าเขาอวยกล้องหนีนะ เขาบ่ถ่ายเอา และตอนที่ ตอน บ่ค่อยเว้า ใจเย็น เว้าออกมาให้มันเบิด เว้าออกมาให้มันจบมันแล้วโลด สู้ๆ โอ้ย สวย ตอนที่ข้อยตีผัวข้อยหาเขาถ่ายเอาทุกคน แบบว่าข้อยตีผัวเนาะ คือเขาก็ถ่ายเอา เขาบอกว่า เออ สิเก็บไว้หลักฐาน แบบเขาหา ตอนที่เขาเว้าเขาจ้าใส่ข้อย ตอนที่เขาเว้าเขาด่าข้อยอะ เขาบ่ถ่ายเอา ตอนที่เขารุมตีข้อย เขาบ่ถ่ายเอา เขาอวยกล้องหนี ตอนที่ข้อยตีผัวข้อยบ่ เขาดึงผมผัวข้อย เขาดึงคอเสื้อ ข้อยบ่ปล่อย และแม่ย่าข้อยหาด่าข้อย เว้าใส่ข้อย ตีข้อย แบบข้อยหามีหลักฐานทุกคน ว่าเขาตี เขาดึง เขาหยุม แบบข้อยมีหลักฐานที่เขาแบบว่าเขาหยุมแขนข้อยบ่ เขาหยิกแขนข้อย ดึงหัวข้อย ข้อยอะ ตอนนั้นข้อยแบบ ผัวข้อยหาเป็นคนยืนเบิ่ง มีแค่บอกว่า เออ พอ บ่ต้องเฮ็ด แล้วก็บอกน้องลาว บอกแม่ลาวหั้นแหละ แล้วก็บอกว่า เออ พอ ว่าซั่น บ่ต้องเฮ็ด พอแล้ว เว้าส่ำนั้น แล้วก็ผัวข้อยหาบ่ซ่อยข้อยหยังเลย แบบข้อยก็คิดแบบน้อยใจแฮง แล้วก็ผัวบ่ซ่อย ผัวให้คนอื่นตีเมียเจ้าของหั้นนะ ข้อยก็แบบ ข้อยก็จนแบบบ่ฮู้แนวสิเฮ็ดเลยนะทุกคน ข้อยก็แบบว่า ย้อนประเด็นแบบโทรศัพท์หน่วยเดียวหั้นแหละ แต่ว่าเว้าไปแบบย้อนโทรศัพท์หน่วยเดียว ง่ายๆ เลย คือเป็นเหตุย้อนโทรศัพท์หน่วยเดียว ย้อนโทรศัพท์หน่วยเดียวทุกคน คือข้อยหา ตอนที่แรกอะ ผัวข้อยหาทุบโทรศัพท์ข้อย ทุบโทรศัพท์ข้อยถิ่ม ข้อยหา และยังแต่โทรศัพท์ผัว มันย้อนว่าโทรศัพท์เครื่องเดียวกันหั้นนะ ก่อนสิมาอยู่นำครอบครัวเพิ่นกับผัวข้อยก็ทุบโทรศัพท์ข้อยถิ่ม โทรศัพท์ก็เพิ่งซื้อมานะ ก็ใช้ก็ยังบ่ฮอดอาทิตย์หั้นนะ ข้อยอะอยากได้โทรศัพท์ แล้วก็ผัวก็แบบว่าบ่อยากให้หั้นนะ บ่อยากยอมให้ แล้วให้น้องหั้นนะ ประมาณนั้น น้องยืม น้องขอ แบบก็ประมาณนั้น ให้น้อง ให้น้องแล้วเมียอยากได้ เมียขอแบบ แล้วก็ว่า เออ แบบ เจ้าสิไปอีหลีบ่ ข้อยสิไปส่ง ให้เจ้าไปเก็บเครื่องเก็บของ และคนแม่ย่าหั้นนะ กับน้องสาวหั้นนะ แล้วว่า เออ หนีโลด ไปโลด ว่าซี้แหละ ไปโลด หนีโลด ว่า ถ้าสิไปก็เก็บเครื่องเก็บของ ว่าซี้แหละ แล้วข้อยว่าซี้ โทรศัพท์หั้นให้ข้อย ข้อยไปผู้เดียว โตคนเดียว และเขาเลยบอกว่าเขาบ่ให้ เขาว่าซี้แหละ แล้วให้ผัวเขาหาไปซื้อโทรศัพท์เครื่องใหม่มาให้ ไปซื้อโทรศัพท์เครื่องใหม่มาให้ และผัวเขาหาแล้วว่า เออ บ่มีเงิน เงินก็แบ่งกันเลยเด้ ว่าซี้แหละ โทรศัพท์นี่ข้อยบ่ให้ ข้อยสิไปส่ง แล้วนอกจากหั้นผัวข้อยเลย ข้อยเก็บเครื่องแล้ว ผัวข้อยบอกว่า เออ ไปเก็บเครื่องโลดไป สิไปส่ง หนีโลด คือแบบว่า ย่าก็แบบว่า เออ หนีโลด หนีโลดหั้นนะ แบบ เออ หนีโลด ไปโลด อยู่นำกันแหละ แบบ มีแต่ผิดกันหั้นนะ คือแบบว่าเป็นหยังข้อยคือตีผัวหั้นนะ แบบย่าเฮ็ดใส่ข้อยแบบนั้นแล้วข้อยบ่อยู่หั้นนะทุกคน แบบว่าย่าตีย่าหยุมแบบเจ็บ มันเจ็บหั้นนะทุกคนเนาะ ก็แบบว่าข้อยหามีแบบว่ามีแป้วมีหยังมา แล้วแบบมีเจ็บโตหยัง แบบเขาดึงหัวดึงหยัง ดึงแบบหยิกขอหยิกแขนจนแบบว่าเป็นแป้วเป็นหยังหั้นนะ ข้อยก็เลยแบบว่า ผัวข้อยบอกว่าให้ไปส่ง ผัวข้อยบอกว่าสิไปส่งเด้อ ไปเก็บเครื่องซะ ไป ไปเก็บเครื่อง ข้อยก็ว่า ข้อยไปเก็บเครื่อง ข้อยเก็บเครื่องแล้วเขาบอกว่า หนีเสี้ยงว่าซั่น บอกให้ผัวข้อยหั้นหนี บอกผัวข้อยหนี และให้ผัวข้อยหั้นหนี โอเคพี่น้อง ตัดภาพมาก็ยังอยู่กับตู้คำคือเก่าเนาะ เป็นจั่งใดพี่น้องเอฟซีทุกคน ทั้งสองก้ำสองพาย ผู้หลักผู้ใหญ่ ผู้เฒ่าผู้บ่าวผู้สาวที่ได้เบิ่งเนาะ แล้วก็ที่ได้รับฟังคลิปของตู้คำนี่ที่เว้าไปนี่ รู้สึกจั่งใดพี่น้อง คิดว่าไผผิดไผถูกเนาะ ผัวผิดเมียผิดก็ต้องมาคุยกันเนาะ แต่ว่าที่ทุกคนให้ความสนใจนี่คือแม่ย่านี่เฮ็ดบ่ถูกเนาะ ในมุมมองทุกคนหรือว่าของตู้คำกะ ตู้คำคิดว่าแม่ย่านี่เฮ็ดบ่ถูกปานใดเนาะ เพราะว่าลูกไผ่ก็มาอยู่เฮือนเจ้าของอยู่แล้ว มาอยู่นำลูกชาย ถ้าเขาบ่ฮักเขาบ่ฮุบหนีพ่อหนีแม่มาอยู่นำเจ้าดอกเนาะพี่น้องเนาะ ในมุมมองของตู้คำหั้นใด ถ้าว่าลูกไผ่ผิดจริงกะสั่งสอนบอกเตือนกันได้เนาะ บ่ให้เฮ็ดแบบนี้ เขาก็มีพ่อมีแม่เนาะพี่น้องเนาะ แม่นบ่ เอฟซีว่าแม่นความตู้คำบ่พี่น้องเอ้ยเนาะ ถ้าบ่แม่นก็กด 1 ถ้าแม่นก็กด 2 เนาะ ถ้าถูกใจก็กดแชร์ไปเลย อีหยังประมาณนี้แหละพี่น้องเอ้ยเนาะ มีแต่ว่าคือเฮาเว้าหั้นแหละพี่น้อง คือตู้คำเว้าหั้นแหละ ตู้คำว่าควรจะคุยกันเนาะ บ่ตัดสินแบบนี้ เพราะว่าถ้าว่าลาวบ่ฮักลูกชาย ลาวก็คือสิบ่มาอยู่นำเนาะ แถมผัวก็บอกว่าให้เก็บเครื่องสิเมือส่งเนาะ คือลาวเว้าเมื่อกี้ปัญหาหลักๆ คือว่าน้อยเอียนเรื่องโทรศัพท์ คือผัวนี่ไปทุบโทรศัพท์เมียถิ่มลาวอะเนาะ แล้วบัดนี้เมียอยากเอาคืนแหละ จะเอาโทรศัพท์ผัวนี่มาทุบถิ่ม แต่เมียว่าถ้าว่าข้อยเมือ สิเมือส่งข้อย ข้อยจะเอาโทรศัพท์เมือนำ แต่ผัวบ่ให้ ตามที่เฮาเบิ่งในคลิปนะ ตู้คำบ่ได้โหลดคลิปตัวนั้นมาเนาะ เดี๋ยวเอฟซีสายเถื่อนเพิ่นสิเว้าพี่น้องเอ้ยเนาะ ไปดึงคลิปไปนั่นไปนี่มาลง เพิ่นว่าหั้นนะพี่น้อง ทั่วโลกทั่วประเทศ เข้ามารีแอคชั่นกันเยอะแยะเนาะ พี่น้องเอ้ย อยากสินั่งคุยกับลาวแบบนี้นะพี่น้อง อยากสิเปิดให้ลาวเบิ่งเนาะ เปิดให้ลาวเบิ่งคักๆ นี่เด้อ นี่ เห็นบ่นี่ เขามารีแอคชั่นนี่ เห็นบ่ ตามกระแส ตามวิว ตามข่าวที่มันดังมันหยัง พวกที่เฮ็ดเพจ คนที่มียูทูบ เป็นช่องยูทูบอิหยังก็แล้วแต่นะ ถ้าเกี่ยวกับโลกโซเชียล โลกไอ้อิหยัง โลกโซเชียล ถ้าเกี่ยวกับแบบว่ายอดวิวเนี่ย อันใดที่เป็นกระแสก็ไปอยู่แล้วเนาะ เอาแหละพี่น้อง ตู้คำเว้าเรื่องหยังเนาะ ลามมาหาเอฟซีสายเถื่อนอีกแล้วนี่เนาะ เอา นั่นแหละพี่น้องเอ้ย มีแต่ว่าเอฟซีทุกคนเนาะ แสดงความคิดเห็น มีไผคิดคือตู้คำแน่เนาะ ว่าแม่ย่านี่ผิด ผู้ใหญ่นี่ก็บ่เฮ็ดบ่ถูกปานใดเนาะพี่น้องเนาะ เอา ก็ประมาณนี้พี่น้องเอ้ย ตู้คำก็ขอขอบบุญขอบคุณหลายๆ เอฟซีพ่อแม่พี่น้องที่เข้ามาเบิ่งมาชม กดไลค์กดแชร์ กดติดตาม และกดซับสไครบ์ให้เนาะ และกดคอมเมนต์ ขอขอบบุญขอบคุณหลายๆ ถ้าว่าตู้คำเว้าผิดพลาดประการใดเนาะ ในคลิปนี้ก็กราบขอโทษขออภัยนำหลายๆ เด้อพี่น้อง อันใดที่เว้าบ่ม่วน เว้าบ่เหมาะสมก็ตักเตือนกันได้เนาะ ตู้คำพร้อมเก็บไปพิจารณาและปรับปรุงตัวพี่น้อง แต่ถ้าว่าอันใดที่ตู้คำบ่ผิด อันใดที่ตู้คำบ่แม่นที่ทุกคนกล่าวหาหรือเอฟซีสายเถื่อนเว้านี่ บ่ยอมได้พี่น้อง ตู้คำตัดขาเลย ตัดไฟแต่ต้นลมเลย บ่ให้มันลามป่า ลามคือไฟไหม้ป่า บ่เอาพี่น้องเนาะ ถ้าว่าผิดยอมรับเนาะ ลูกผู้ชายพอ พี่น้องเอ้ย ถ้าถูกเฮาก็ว่าถูก ถ้าผิดก็ว่าผิด ยอมรับไปเลย พร้อมสิแก้ไข อันนี้มันบ่ถูก มันบ่ผิด อันนี้มันผิด แม่นบ่ คนฉลาด ถ้าบ่เคยโง่มาก่อนน่ะ มันสิฉลาดบ่พี่น้อง ถ้าคนบ่เคยโง่มาก่อนมันสิฉลาดบ่ ถ้าคนบ่เคยล้มมาก่อนน่ะ มันสิฮู้บ่ล่ะ ว่าล้มเป็นจั่งใด มันสิฮู้จักยืนบ่ล่ะ ถ้าคนบ่เคยทุกข์ คนบ่เคยลำบากมาก่อน มันสิฮู้บ่ล่ะ ว่าความลำบากเป็นจั่งใด อีหลีพี่น้องเอ้ย และคนที่เขารวย ร่ำรวย มีเงินมีคำ เขาก็เคยทุกข์เคยลำบากมาก่อน นั่นแหละ เขาถึงฮู้ว่าความทุกข์เป็นจั่งใด ความฉลาดก็คือกัน เจ้าก็เคยโง่มาก่อน ก่อนเจ้าสิมาฉลาด เจ้าต้องโง่มาก่อน ซั้นเจ้าบ่ฮู้ดอกว่าฉลาดเป็นจั่งใด แม่นบ่ ฝากถึงเอฟซีสายเถื่อนเนาะ นี่แหละพี่น้องเอ้ย เฮาเฮ็ดผิด เฮายอมรับ ลูกผู้ชายพอ บ่ให้ไผมาเก็บไปเว้า สิ่งที่ภายนอกที่เจ้ามอง บางเทื่อสิ่งที่เจ้าเห็นเนี่ย ภายนอกเนี่ย อาจสิบ่คือที่เจ้าคิดก็ได้ ภายในแม่นบ่ล่ะ เจ้าก็บ่แนมเห็นใจข้อย บางเทื่อคนที่มันเว้าแบบคือข้อยนี่ ใจมันนี่ โอ้ย ประเสริฐส่ำพุ้นเนาะ อันผู้ที่มัน โดย เจ้า โดยข้าน้อย ข้าเจ้านี่ อันนั้นนั่น จิตใจมันอยู่นรกส่ำนั้น ไผสิฮู้พี่น้องเอ้ย แม่นบ่ล่ะ เพราะฉะนั้นอย่าตัดสินคนแค่คำเว้าและภายนอก ให้เบิ่งดีๆ เนาะพี่น้องเนาะ ก็แบบ คือเฮาบ่มักไผจักคน หรือเจ้าบ่มักหยังสักอย่าง เจ้าบ่มักกินหยังสักอย่างนี่แหละ มีคนมาให้เจ้ากิน เจ้าสิกินบ่ เจ้าบ่มัก แม่นบ่พี่น้อง โอ้ย เอาพี่น้อง โอเคเนาะ แฮงเว้าแฮงยาว ก็ประมาณนี้ คลิปนี้ก็สิได้ขอตัวจบแล้วบัดนี้พี่น้องเอ้ยเนาะ ขอขอบคุณขอบคุณหลายๆ เอฟซี พ่อแม่พี่น้องที่เข้ามาเบิ่งมาชม กดไลค์กดแชร์ให้เนาะ ท้ายที่สุดนี้ คลิปนี้ก็คือสิได้ขอตัวอำลาพรากจากพ่อแม่พี่น้องไป ก็คือสิได้กล่าวคำว่าสำบายดีและสวัสดีครับ